গাঁওর মাইনষে কয়, মতলব আলীর মতলব বলে বালা নায়। হ্যাঁ, তবে সামনাসামনি কয় না, পিছে দিয়া কয়। আমি আপনারারে কইরাম, মতলব আলীর মতলব বালা না খারাপ, আপনারা দেখউক্কা। আসসালামু আলাইকুম মতলব আলী সাব। আলাইকুম সালাম। কিতা খবর? খবর আছে, গরম খবর। গরম খবর? মুখো শরম না রাখিয়া তাড়াতাড়ি কইলা। ই খবর তো অত সুজা দেওয়া যাইতো না, আমি বউত কষ্ট করি খবরটা লইছি। এই আলাল, তুই মতলব আলীর সামনে কায়দা করস নি? আচ্ছা, তোরে যে কাম আমি দিছলাম, ময়নার বাড়িত পেচ লাগাইবার লাগি, ইকটার খবর কিতা? মতলব আলী সাব, গরম খবর তো অকটাও। ময়নার বাড়িত এমন পেচ লাগাইছি, ই পেচ খুলতে অইলে আপনার গেছেও আওয়া লাগবো। বাহ বেটা, বাহ, বাহ। মতলব আলী সাব, আমি যে আপনারে অত গরম গরম খবর আনিয়া দেই, এর তুলনায় তো আপনে আমারে বালা কুন্তা করইনও না। করমু, করমু, থুড়া সবুর কর। তার মানে তারা অখন আমার গেছে আইবা নানি পেচ খুলা? আইবা তো অবশ্যই, কিন্তু মতলব আলী সাব, আমার যে ডর করে, আমরা যেতা কররাম, যুদি ধরা খাই, ধরা খাইলে জামিন পাইমুনি? আহা, এই আলাল, তুই কাম করস কার? মতলব আলীর। আমি যেহেতু আছি, কুনু চিন্তা নাই। ধরা খাইলেও আমি তুমারে জামিনে ছুটাইয়া আনমু, তুমি চিন্তা করিও না। এই, ই গাঁওর মাঝে মতলব আলীর উপরে মাতরা কুনুগু আছে? জি অয়, জি অয়, এর লাগিউ তো যেতা মনে চায় অতাউ কররাম। কর, কর, খালি পেচ লাগা। পেচ লাগাইলেউ গাঁওর মানুষ আমার গেছে আইবো। আর আমার র‍্যাঙ্কিং খালি দিনে দিনে উপরেদি উঠবো। আরেকটা কথা, আমার ময়নার খবর কিতা? আপনার ময়নার খবর অইলো, ময়না তো বাড়িত নাই। হ্যাঁ? বাড়িত নাই? কই গেছে? ওহো, অত অস্থির অইবা না। বাড়িত নাই মানে অইলো গিয়া ময়না ইস্কুলো আছে। ও, ইস্কুলো, ইস্কুলো। অখন মনে অয়, ঘড়িত নাই। অখন মনে অয় ছুটির টাইম অইগেছে। ছুটির টাইম অইগেছে নি? তে তুই অনো বইয়া কিতা করস? যা, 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 যা। আসসালামু আলাইকুম। ওই, আলাইকুম সালাম, আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি ইকানো কুন মতলবে আইছো? মতলব আলীর মতলব বালা। তুমি যে কত বালা, আস্তা গাঁওর মানষে না জানলেও আমি বালা করি জানি। হুনিয়া খুব খুশি অইলাম, তুমি যে আমার খোঁজখবর রাখরায়। তো মতলব আলী সম্বন্ধে কিতা জানলায়? কিতা জানতাম আবার? আস্তা একটা শয়তান, আর আছেও খালি পেচ লাগানিত। বুঝছি, বুঝছি। আসলে মনে কয় তুমি ঢং কররায়। তুমি ঢং না করলে কে করতো? ছি, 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 ছি। তুমার লাখান বেহায়া মানুষ আমি জীবনেও দেখছি না। বেইজ্জত করলেও গাত লাগে না। না, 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 না। ইটা লাগার কথাও নায়। কারণ তুমি কইলে আমার গাত লাগার প্রশ্ন উঠে না। এরে ময়না, অউ যে তুমি স্কুলো যাও আও, হ্যাঁ? তুমারে কিতা কেউ ডিস্টার্ব করে নি? যদি তুমারে কুনুগিয়ে ডিস্টার্ব করে, তুমি আমারে কইবায়, তার ঠেং ঠুং আমি বাইরে ভাঙ্গি ফালাই দিমু। কেনে? তুমারে কইতাম কেনে? আর প্রত্যেক দিন তুমি আমার খোঁজ খবর লও কেনে? কিতা বিষয়? Good, good question. কারণ অইলো গিয়া, তুমার ভাইয়াইন্তে আমার লগে তুমার শাদি মুবারক দিবা, অউ কারণে তুমার প্রতি একটা দায়িত্ব আমার আছে না? কিতা? আমার ভাইয়াইন্তে কইছইন তুমার লগে বিয়া দিতা? অয়, অয়, এর লাগিউ তো তুমার প্রতি আমার এত দায়িত্ব। আমি বিচারি মানুষ, অবিচার তো করতাম পারি না। তো শাদির ব্যাপারে তুমার কিতা মতামত? আমার কুনু মতামত নাই, আর আমি মরি গেলেও তুমারে বিয়া করতে পারতাম না। অউ কিতা কইলায় ময়না পাখি? তুমি মরি গেলে আমারে শাদি করবো কে? রাখো তুমার বিয়া শাদি। তুমার আগমনে আমি বুঝছি যে তুমি কুনু খারাপ মতলব লইয়া আইছো। আর আমি যাইবারে আমার ভাইয়াইন্তরে দেখলাম। রেশমা, ও রেশমা, ও ভাই, আওছাইন দেখি। এই, কিতা অইছে? ডাকরা কেনে? ও ভাই, আও আগে। কিতা অইছে? এই ডাকরা কেনে? তুমারে যে কইছলাম, ভাইসাবর লগে মাততায়, মাতছো নি? ভাইসাবর লগে আমি কিতা মাততাম? আহা, আমি যে বিদেশে যাইতাম, ভাইসাবে জাগা বেচিয়া টেকা দিতা। ও হুনো মাত, তুমার ভাই, ইখানো তুমি মাততায়, আমি মাততাম কেনে? আমার নু রাগ বেশি, হেষে ভাইসাবর লগে কিতা উল্টাপাল্টা মাতিলিমু। এরে, দয়া করি রাগখানতা একটু কমাও, আর উল্টাপাল্টা মাততায় কেনে? তুমি গিয়া ভাইরে সুন্দর করি বুঝাইয়া কইও। না, না, ইতা আমার দ্বারা অইতো না। তানরে কইলে কইবা, ই জাগা বেচতা না, বইনর জাগা। এরে, এক কাম করো, তুমি গিয়া ভাবির লগে মাতো, আর ভাবিয়ে ভাইসাবরে বুঝাইয়া কইবা। আচ্ছা, মাতমু নে। মাতমু নে না, অখনউ গিয়া মাতো। আমি একটু বাজার থাকি আইলাম। ভাবি, ভাবি কই গো, ঘরো নি? ও, ঘরো আছি, আইও। না ভাই, আও ভাই, গিয়া দরকার আছে। কিতা দরকার? ভাইসাব কই? ভাইসাব ঘরো নি? না, তাইন তো ঘরো নাই। বারইয়া গেছইন, কইছইন মেম্বারর লগে কিতা তান দরকার আছে। বাইরে গেছইন গি নি? আচ্ছা, হুনো, তুমার লগে আমার দরকার আছে। তাইন খালি আমার লগে খেটখেট করইন। কইরা তুমার লগে মাততাম। তুমি নানি ভাইসাবর লগে মাততায়। আমি ইনো কিতা মাততাম? তাইন বিদেশ যাওয়ার লাগি গো বইন পাগল অই গেছইন। অউ কইরা আর কি যে ভাইসাবর লগে মাতিয়া, অউ কুনানো বুলে জাগা এখান আছে, অখান বেচিয়া দিতা। ইখান আমি মাততাম কেনে, তুমরা মাতো না কেনে ইখান? ইখান আমি তানরেউ কইছি, তান কইন তাইনর রাগ বেশি, ভাইসাবর লগে উল্টাপাল্টা মাতি দিবা। আচ্ছা, তান বাড়িত আউকা, আইলে আমি তান লগে মাতমু নে। ভাবি, তুমরা অনো নি? ভালা অইছে তুমরারে পাইয়া। ই বড় ভাইসাব আর হুরু ভাইসাবে ইতা কিতা লাগাইছইন? কিতা লাগাইছইন? কও তে, না কইলে আমরা বুঝমু কিলা? ওই, ও কও তে তারা কিতা করছইন? না কইলে বুঝতাম কিলা? তারা বুঝিন কইছইন, অউ যে বুড়া মতলব আলী চাচা, তান লগে আমারে বিয়া দিলাইবা। হাছা নি? এই তো বালা। ভাবি, তুমরা দেখি আমার কথা হুইনা আশাআশি কররায়। আসতাম না তে কিতা করতাম? ইলা আমি আশির কিতা কইলাম? না কইরায়, মতলব আলী চাচার লগে বিয়া ঠিক করছইন। চাচার লগে কিতা ভাতিজির বিয়া অয়নি? ও, এ দামান্দর কিতা আকাল পড়ছে নি, বুড়া বেটাইন্তর লগে কিতা লাগি বিয়া দিতাম? দেখি রে বাসু না, ইতা আমি জানি না। আইজ আউক্কা ভাইসাব বাড়ি। বুঝছইন নি মেম্বার সাব, অখন কউক্কা আমি কিতা করতাম? বুঝছি, হে যেহেতু বিদেশ যাইতো চার, দিলাও এক ব্যবস্থা করি। হউ এ বাড়িত বাউন্ডারি লাখান চক্কর দের। কিলা দিতাম মেম্বার সাব? অত টেকা তো আমার ক্যাশ নাই। ওবা, ক্যাশ তো আর ঘরো থাকে না। জাগা জমিন কুনতা বেচিয়া দিলাও অগুর এক ব্যবস্থা করিয়া, বুঝছো নি কথা? ইগু একটা ঝামেলার আবার যাউক গিয়া। তার বাটের জাগা সব বেচিয়া শেষ করিলিছে। অখন যেটুকু আছে আমার বইনর জাগা। ও আচ্ছা, আচ্ছা, ইতা কাম হে আগেউ বাট্টি করিলিছে। তুমার বইনর জাগা, বুঝলাম না। বাবা মারা যাওয়ার আগে অউ 55 বন্দে জাগা আমার বইনর নামে লেখিয়া গেছে, তাইর বিয়া শাদি দিতাম। ও আচ্ছা, বুঝছি, বুঝছি। মুখর কথায় তো আর বিদেশ যাওয়া যাইতো নায়। আচ্ছা, আমি গিট্টুরে পাইলে আমি বুঝাইমু নে। আচ্ছা মেম্বার সাব, তারে ভালা করি বুঝাউক্কা, হে আমার লগে প্রত্যেক দিন বেজাল করে। আচ্ছা, গিট্টুরে আমি পাইলাই, পাইয়া আনলে আমি বুঝাইমু নে, আর বেজাল করতো নায়। আচ্ছা, অখন আমি ইউনিয়ন অফিসো যাইতাম, আমার সময় যারগি, যাওগি তুমি। আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম সালাম, যাও। মতলব আলী সাব। হ্যাঁ? একটা ব্যাপার বুঝলাম না। আপনে অত টেকা খরচ করিয়া সেট বানাইলা, সেটর ভিতর তো আস্তা ফাক্কা। মিস্টার আলাল, তুমি ইতা বুঝতায় নায়। তুমার বুঝার বয়স এখনো অইছে না। আমি সেট বানাইয়া রাখছি, লন্ডন আমার ভাইয়াইন আছইন, তারার গেছ থাকি মাসে মাসে আমি বিজনেসর পারপাসে টেকা আনাই, বুঝছো নি? ও, এর লাগিও তো আপনে ডেইলি একবার করি অখানো আইন, আইয়া চক্কর দিয়া যাইন। এই চক্করটা অইলো গিয়া মিস্টার আলাল, ভিডিও কলে আমার ভাইয়াইন্তরে আমি আমার সেট ওটা দেখাই, আর খালি লস আর লস, মাসে মাসে খালি মুরগি মরে আর মরে। মতলব আলী সাব, আপনার মতলব বুঝা বড় মুশকিল। দূর বেটা, মতলব আলীর মতলব বালা। আট, আট। যাউক্কা। ও গিট্টু ভাই। মতলব আলী চাচা, বুঝলাম না বিষয়টা। তুমি আমারে কুন লইয়া ভাই ডাকরায়? মতলব আলী সাব, এইন তো আপনার ভাই না, ভাতিজা, ভাতিজা। দূর বেটা, তুই কিতা জানো? হে আমার এক লয়ে ভাই, আর আরেক লয়ে ভাতিজা। কিতা কইলা? তুমি আমার কুন লয়ে ভাই? আমি তো তুমার ভাতিজা। আছে, আছে। তোর বাপ অইলো গিয়া গাউর সম্পর্কে চাচার ঘরর ভাই। ই লয়ে তুই আমার ভাতিজা। আর তোর মা অইলো গিয়া আমার ঘনিষ্ঠ ফুফু। ই লয়ে কিতা? ই লয়ে তুমি আমার ভাই নায় নি? ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। তে তো ভাতিজা থাকি ভাইয়ের সম্পর্ক ঘনিষ্ঠ বেশি। ইতা কিতা কও বা? ই কথা তো মাইজি কুনুদিন কইলা না। বাদ দেও ইতা মাত। মনো কয় সময় পাইছইন না, এরলাগি কইছইন না। তো তুমার বিদেশর খবর কিতা? কুনদিন যাইতায়? না রে ও, ইতা বিদেশ উদেশ আমার কপালো নাই, যাওয়া অইতো না। ও কিতা কও বা? হ্যাঁ? বিদেশ যাইতায় করি তুমি পাগল অইয়া ঘুরাইলায়, আর অখন কও যাইতায় নায়। সমস্যাটা কিতা? সমস্যা আছে। অউ যে 55 বন্দর জাগা ইখান, ইখান বলে আমার বইনর নামে। ভাইয়ে ইখান বেচতে দেইন না। আর জাগা না বেচলে যাইমু কিলা, টেকা পাইমু কই? ও আচ্ছা, তে তো আপনে জাগা মতো আইছইন। ইতা ব্যাপারে আমরার মতলব আলী সাবে কতজনরে কত সাহায্য করছইন। কিতা কইন আপনে? ঠিক কথা কইছো মিস্টার আলাল। সাহায্য সহযোগিতা করা আমার নৈতিক দায়িত্ব। তে কইলাও, মতলব আলী সাবে তুমারে কিলান সহযোগিতা করতা? কিলান আর সহযোগিতা করতা? অউ আমার ভাইরে অউ 55 বন্দর জাগাখান বেচার লাগি একটু অনুরোধ করতা। গিট্টু মিয়া, তুমার নাম যেলাখান গিট্টু, তুমার চিন্তাধারাও অলাখান। ই জাগাত যাও কেনে বা? সরাসরি কইলিতায়, "মতলব আলী ভাই, আমারে টেকা দেও, আমি বিদেশ যাইতাম।" হ্যাঁ? তুমি কিতা হাছাও আমারে টেকা দিবায় নি? অবশ্যই দিমু, নিশ্চিত দিমু, 100% দিমু। অয়, অয়, দিবা, দিবা। তবে ইখানো একটা সিস্টেম আছে। সিস্টেম? সিস্টেম কিতা? সিস্টেম অইলো গিয়া, আমি তুমারে সরাসরিউ কইলাই, আমার পয়লা পক্ষর বিয়ার এখনো কুনু বাইচ্চা কাইচ্চা অইছে না। অউ আমি চাইরাম ভবিষ্যতর লাগি, বাইচ্চা কাইচ্চার লাগি, বুঝছো নি, আরেকখান বিয়া করতাম। আর তুমারও সমস্যা অইলো জাগা আর বইন। তে আর এক কাম করিলাও, বইন আমারে দিলাও, আর টেকা তুমি নেওগি। হ্যাঁ? কিতা কইলায়? ই তো দেখি তুমি ইনডাইরেক্টলি আমার বইনরে বিয়ার প্রস্তাব দিরায়। আহা গিট্টু ভাই, ইনডাইরেক্ট কই? তুমারে তো ইখান ডাইরেক্ট কই দিছইন। তুই চুপ কর, চামচার বাইচ্চা। আহা গিট্টু ভাই, রাগ করিও না, রাগ করিও না। বিদেশ যাইতায়, টেকা, গাড়ি, বাড়ি, ধন দৌলত। ইখান ঠিক, ইখান ঠিক। তে আমার বইনে আর ভাইয়ে রাজি অইবো নি? আহা, কিতা যে কও রে বা গিট্টু মিয়া, রাজি করাইতায়। ইখান তো তুমার দায়িত্ব। দায়িত্ব তো আমার ঠিক আছে, কিন্তু কেমনে মানাইতাম তারে? পারবায়, পারবায়, তুমি পারবায়। হ্যাঁ? হুনো, বুদ্ধি হুনো। মিস্টার আলাল। জি ভাইসাব। লাগাই দিছি। আটো। হুনো মিস্টার আলাল, ইদানিং ময়নার মতিগতি বেশ ভালা নায়। তবে গিট্টুরে দিয়া যে ফেস লাগাইছি, খালি যুদি মাইরটা লাগি যায়, তে সমাধান অইবো। আপনে কুনু চিন্তা করবা না মতলব আলী সাব, আমি তো টিকটিকির লাখান লাগিয়া আছি, কুনু সমস্যা নাই। Good, very good, very good. Matlab Ali ভাই নি, কুন মতলবে গাঁওর মাঝে চক্কর দিরায়? কুন মতলবে চক্কর দিতাম বা? তুমি তো জানো মেম্বার, মতলব আলীর মতলব বালা। অয়, অয়, তুমি যেন কত বালা, সারা গাঁওর মানষে জানইন। আচ্ছা, অখন কও চাইন, গাঁওর খবর কিতা? ও কিতা কও বা মেম্বার, হে? তুমি অইলায় মেম্বার, গাঁওর সারা খবর তো তুমার গেছে থাকতো, আমি কিলা কইতাম? অয়, অয়, ইখান কিন্তু ঠিক কইছো। কুন শয়তানে গাঁওর মাঝে ফেস লাগাইয়া রাখে, ইগুরে কিন্তু ধরতাম পাররাম না। ধরো, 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 আমরাও তুমার লগে আছি। জি, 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 ধরউক্কা, মতলব আলী সাব বাদে ধরউক্কা। ও মেম্বার, গাঁওর মাঝে কিতা নয়া করি আরো কুনু ফেস লাগলো না কিতা? অয় বা, অউ যেন মখন আর গিট্টু আছে নানি, ইতারে দিয়া কিগে ফেস লাগাইয়া রাখছে। ইগুরে কয়, "তুই বিদেশ যা", আর হিগুরে কয়, "জেগা বেচিস না।" ইতায় কুনদিন মাইর করিয়া মরইন। মতলব আলী সাব, ই কাম তো আপনে করছইন। এ মেম্বার, হে? আমরার গাঁওর মাঝে অত বড় বেজাল, হে? অতারে তুমি ধরো, ধরিয়া অতার বিচার করো, আমরাও তুমার লগে আছি। অয়, অয়, এলাকার ময়-মুরব্বি হিসাবে আপনারারে তো ডাকতে অইবো। অয়, ডাকিও, ডাকিও, যখন মনে কয় ডাকিও, আমরারে পাইবায়। আচ্ছা, আচ্ছা, অখন যাই গিয়া, যাই গিয়া। আচ্ছা, আচ্ছা। কিতা বা? অত সময় তুমার আওয়ার সময় অইলো নি? তুই কিলান মাতরে আমার লগে? কিলান মাততাম তুমার লগে? তুমারে কইলাম যে পশমর বন্দর জাগা ইখান বেচিয়া আমারে বিদেশ পাঠাই দিতায়। আমার বইনরে বিয়া দিতাম, ই জাগা বেচিয়া, তোরে কতবার বুঝাইতাম? তুমি এগু তুমার বইনরে বিয়া দিতায়, তুমি কিতা করতায় না করতায় আমি তো কুন্তা বুঝি না। আমি বিদেশ যাইতাম, অটাউ কথা। বুঝছো রে? এরে, কিতা অইছে? চিল্লাইরা কেনে? আর বড় ভাইর লগে কেউ ইলা মাতে নি? ও ছোট ভাই, কিতা অইছে? কিতা লাগি চিল্লাও? চিল্লাইও না, আমারে কও দেখি আমি হুনি, কিতা অইছে? তুমারে আবার কিতা কইতাম? তুমরারে এক কথা বারবার কইতে কইতে আমার জান শেষ। আমি কইলাম যে পশমর বন্দর জাগা ইখান বেচিয়া আমারে বিদেশ পাঠাইতায়। তুমার আর তুমার জামাইয়ে কুন্তা মাতো না। তুমি কিতা লাগাইছো? ই মাত কিতা আস্তে মাতা যায় না নি? হে আস্তে মাততো কেনে? হে যে গুয়ার, আস্তা গাঁওয়ালায় জানতো না নি? অইছে, তুমি আর চেতিও না, জাগা ইখান বেচিয়া দিলাও না কেনে? কিতা বেচিয়া দিলাম? তুমারে কইছি হকল মাতো মাতিও না। আমি বুঝলাম, আমি সবতাউ বুঝলাম। তুমি সুজা আঙ্গুলে আমারে জাগা ইখান দিতায় না। হুনো, আমার জাগা, ই জাগা আমি আমি বেচিয়া বিদেশ যাইমু, যাইমু। তুমার জাগা তো হকলতা বেচিয়া খাইলিছো। হ্যাঁ। অখন অউ জাগা বেচিয়া বিদেশ যাইতায় কি? অয়, অয়, আমি ই জাগা বেচিয়া বিদেশ যাইমু। ইগু আমার বইনর জাগা। আমার বইনর জাগা বেচিয়া আমি বিদেশ গিয়া অউ জাগা দিয়া আবার তাইরে আমি বিয়া দিমু। তুমার কুনু সমস্যা আছে নি? তুমার জাগা বেচিয়া হকলতা করিলিছো, আর বিদেশ গিয়া বইনরে বিয়া দিলাইতায়। এ? ইলা মাতো কেনে তুমি? দেখতায় নি কিতা করতাম পারি? কিতা দেখতাম? দেখতায় নি? কিতা দেখতাম? দেখতায় নি তুমি? বড় ভাইসাব, বড় ভাইসাব, তুমরা ইতা কিতা লাগাইছো? মানষে দেখলে কিতা কইবো? তুই মাতিস না, হে তো চার গাউর হকলে হুনতো। অইছে তে, দয়া করি মুখখান এবলা বন্ধ করউক্কা। মানষরে আমি হুনাইরাম না রে? তুমারে অত করি বুঝাইয়া কইলাম, ভাইসাব, আমি ই জাগাখান বেচিয়া আমি বিদেশ যাইগি, বিদেশ গিয়া টেকা রুজি করিয়া আমি দরকার অয় আমার বইনরে বিয়া দিমু। তুমি তো আমার কথা হুনো না, তে আমি কিতা করতাম? কিতা হুনতা, হ্যাঁ? বইনর জাগা বেচিয়া তুমি বিদেশ যাইবায়গি, আর বিদেশ গিয়া কিতা করবায়, ইখান আমার জানায় না নি? তুমি চুপ করো, সবতাত খালি মাত। আল্লাহ মাবুদ, ই জাগা দেখা যায় মার্ডার না করাইয়া ছাড়তো না। বড় ভাইসাব, জাগা ইখান তুমরা বাটিয়া নেওগি, আমার জাগা লাগতো না, তারপরও তুমরা মাইর করিও না। তুই ইতা বুঝতে নায়, তুই ইতা লইয়া মাতিস না, আমি ই জাগা বেচতাম নায়। যার জাগা তার কুনু আপত্তি নাই, তুমি বাবা ঢুকাইরায় কেনে? কিতা কইলে? কিতা কইতাম আবার? তুমি মাতরায় কেনে? আমি মাততাম না কেনে? তাই ইতা বুঝবো নি? তাই বুঝবো না বুঝবো, তাই তো জাগা দিছে। দেখতায় নি তুমি কিতা করতাম পারি তুমারে? তুই কিতা কস? এই, আমার লাঠি কই? আমার লাঠি কই? ইয়া আল্লাহ, ইয়া আল্লাহ, এই। আজকে তুমারে আমি দেখি নিতাম। ইয়া আল্লাহ। দেখি নিতাম আজকে। আজকে তুমারে আমি দেখি নিতাম। আল্লাহ, কেউ নাই নি রে, এখন আমি কিতা করতাম? কেউ নাই নি, ইয়া আল্লাহ। মতলব আলী সাব, গিট্টু আর মোহন ভাইর বাড়ির যে খারাপ অবস্থা, যদি মাইর লাগি যায়, আমরা কিন্তু বাঁচি যাইমু। আগে লাগুক, পরে বুঝা দিতে। ময়না, তুমিও তো পেরেশানি করিয়া কই যাইরায়? কুনুখানো নায়, তুমরা তাড়াতাড়ি আমার লগে আমার বাড়িত আও। আমার ভাইয়াইন্তে মাইর করি মরি যার। মরি যার? ই কিতা কও? আলাল, হ্যাঁ? আমি নায়, আমি নায়। কইছলাম নি মতলব আলী সাব, বাপ সাব বালা না। আমি কুন্তা জানি না, আমি যাইরামগি। এই খাড়া, দেখরে না নি, আমার ময়না বিপদো, হ্যাঁ? আর তুই যাইরে গি? আমার ময়নার লাগি আমি জান ধরি দিমু। আপনে আপনার ময়নার লাগি জান দেউক্কা না, প্রাণ দেউক্কা না, ইটা আপনার ব্যাপার। আমি কিতা করতাম? এই, এই, তুই এক কাম কর, তুই এক কাম কর, এক দৌড়ে তুই মেম্বারর গেছে যা। অয়, ইখান করতাম পারমু। দৌড় দে। এই, এই, ময়না, আও, তুমি আমার লগে আও। আও, আও, আও। তাড়াতাড়ি আও। আও। এই, ও দেখলায় নি, আধা হুনিয়া দৌড় দিল। এই, মেম্বাররে লইয়া ময়নার বাড়িত আইস তাড়াতাড়ি। আচ্ছা। আও, আও, ময়না। দেখতায় নি আজকে কিতা করতাম তুমারে। তোরে তুই মারি মারি ধরিল। তোরে বেশি বেশি মারি মারি মারি। কিতা লাগাইছো, কিতা লাগাইছো তুমি দুই ভাই ভাই? আজকে মারি মারিয়া দেখো। মারিয়া দেখো আমারে। কিচ্ছু না, মারিয়া দেখো। মারিয়া দেখো। দেখছো নি, চাচা? দেখছো নি? চাচা, আচ্ছা, চাচা ভাই ইতা পরে পাইমুনে। আগে কও, তুমরা দুইও ভাইয়ে মাইর কররায় কেনে? সমস্যা কিতা? সমস্যা কিতা বা? হে উদাইছে, খেপ লইতো। দেখছো নি? দেখছো নি তাইন কিতা কইরা? আচ্ছা রে বা, তার মাত বাদ দে। তুই আমারে বুঝাইয়া কইলা, কিতা অইছে? তুমারে তো আমি সবটা খুলিয়া কইছি। আমি বিদেশ যাইতাম। আমার কুসমরবন্দর, আমার বইনর জাগা, ইখান বেচিয়া আমি বিদেশ যাইতাম। অখন তাইরও কুনু আপত্তি নাই, তাইন খালি আপত্তি দিরা। বুঝছি, ইটা আমি শেষ করতাম পারতাম নায়। মেম্বার আইরা, মেম্বার আউক, এরপরে বিচার অইবো। তবে একটা কথা, এর আগে তুমি যে মাইর করতায় পারতায় না, আমি কইয়া দিলাম। এই ময়না, যা চাই, চেয়ার লইয়া আয়। আরে হুনো। ও মেম্বার, ও মেম্বার, ও মেম্বার, ও মেম্বার সাব, ও মেম্বার সাব। আচ্ছা, ইটা তো রুস্কুরি ওরে বাপ, member sub. I, ও বিচার খাইলো। ও মেম্বার সাব, ঘটনা ঘটি গেছে। ঘটনা একটা ঘটি গেছে। কিতা অইছে? ও গিট্টু আর মোহন ভাই, তারা মাইর করি মরি যাইরা। মতলব আলী সাবে কইছইন, আপনে আমার লগে যাইতা। আচ্ছা, আচ্ছা, আও চাই, আও, আও, বসো। মেম্বার, আইছো নি? বও। ওই, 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 ওই। কিতা সমস্যা, কিতা লইয়া তারা মারামারি করলো? ঘটনা অইলো, তারার বইনর জাগা অগু লইয়া মারামারি। বড় ভাইয়ে জাগা বেচতা নায়, আর ছোট ভাইয়ে জাগা বেচতা, বেচিয়া তাইন বিদেশ যাইতা। ওই, ওই, ই মাইর তো তারার বউত দিন ধরিয়া। জাগা আমি বেচতাম নায়। অউ মতলব আলী চাচায়ও বুদ্ধি দিছইন। গিট্টুয়ে যত ফালাফালি করউক, জাগা আমি বেচতাম নায়। মতলব আলী চাচায় তুমারে ই বুদ্ধি দিছইন নি? তাইন আমারে কইলা, গিয়া ভাইয়ে ভাইয়ে মারামারি কর। মারামারি করলে মখনে জাগা বেচবো, আর তুই বিদেশ যাইবে। বিদেশ যাওয়ার বুদ্ধি তো তাইনও আমারে দিছইন। ই কিতা কও বে তুমরা দুইও ভাইয়ে? আমি কিতা তুমরারে ই বুদ্ধি দিছি নি? মতলব আলী, তুমার মতলব যে খারাপ, ইতা আগেউ আমি বুঝতাম পারছি। ঘটনাটা অইলো গিয়া মাংসর মাঝে, আর আমরা ডাইলর মাঝে তুকাইরাম। দেখছো নি? খানোখা তুমরা দুই ভাইয়ে মারামারি করি মররায়। আর আলগা থাকি মাইর লাগাই দিছইন মতলব আলী চাচায়। তাইন আমারেও রাস্তাঘাটো ডিস্টার্ব করইন। ও কিতা কইলায়, হে? আমি তুমারে ডিস্টার্ব করতাম কেনে? আমি তো তুমার খুঁজ খবর লই, দেখি রাস্তাঘাটে কেউ তুমারে ডিস্টার্ব করে নি। মগন মিয়া আর গিট্টু মিয়া, বুঝছো নি, ফেস কই থাকি লাগছে, আর কিচ্ছু বুঝানি লাগবো নি? বুঝছি, সব বুঝছি। মতলব চাচায় চুররে কইন চুরি কর, আর গিরসরে কইন হজাগ থাক। মেম্বার সাব, আমি যা বুঝার বুঝাইলাইছি। এই মতলব আলী সব ফেসর মূল। আর হে বলে আমার বইনরে ডিস্টার্ব করে। এই, তোরে কিতা করছে? কছাইন দেখি। তাইন কয়, তুমরা দুই ভাইয়ে বুঝিন কইছো, তাইনর কাছে আমারে বিয়া দিতা। আমরা দুইও ভাইয়ে কইছি, হের কাছে বিয়া দিতাম, ই বুড়া বেটার কাছে। মতলব আলী সাব, ঘটনা তো খারাপ, আরো ইখানো বইতা নি? বইতাম, বইতাম। না বে, না, না।